చేపలు ఎగురు చేస్తున్నాం. ఫస్ట్ చేపలు బాగా కడిగి పెట్టుకొని అందులో ఉప్పు, కారం, పసుపు, కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసి కలిసి పెడతా. తర్వాత ఆనియన్స్, టమాటా, కొత్తిమీర అవన్నీ మిక్స్ చేసుకోవాలి ముక్కలు కోసి. ఫస్ట్ ఆయిల్ వేసుకొని ఆనియన్ పేస్ట్ వేసి అది బాగా వేగిన తర్వాత అందులో ఉప్పు, కారం, పసుపు, గరం మసాలా, కొంచెం కొబ్బరి పేస్ట్ అన్నీ వేసి చేప ముక్కలు వేసి బాగా మగ్గిన తర్వాత కొంచెం వాటర్ పోస్తా. అది దగ్గరికి ఉడికాక చేపల ఎగురు రెడీ అవుతుంది. లాస్ట్లో కొంచెం కొత్తిమీర వేస్తాం. చేపల ఎగురు, చేపల పులుసు.